เป็นข้าวหน้าบ้านเนาะครับเนาะ นี่เนาะ เป็นแต่หน้าบ้านเนาะ เขียวงามดีเนาะครับเนาะ บ่ทันได้ใส่ปุ๋ยเนาะครับเนาะ แบบธรรมชาติอยู่นะครับ เนาะ หน้าก็มีแต่ข้าวเขียวเต็มเนาะ เนาะครับ เขียวงาม นั่งอยู่ฮ่มหมากสีดาเนาะครับเนาะ หรือว่าหมากฝรั่ง กำลังออกดอก เนาะ หมากฝรั่งกำลังออกดอก เบิ่งดอกเนาะ เห็นบ่ กำลังออกดอกเนาะครับเนาะ มีแต่ข้าวหว่านเนาะครับเนาะ หว่านเอา บ่ค่อยมีดำได้เลย คนไปเฮ็ดเวียกเบิด เหลือแต่ผู้เฒ่าเนาะ หว่านเอา นี่หว่านบ่ทันได้ใส่ปุ๋ยดอกครับเนาะ ก็งามแล้วเนาะครับ หญ้าก็บ่ค่อยมีปานใดเนาะ ทางนี้ก็เขียวงามอยู่เนาะครับเนาะ ทุ่งนาจากประเทศลาวเนาะ อยู่ในประเทศลาวก็มีแต่ส่วนมากเฮ็ดนาเนาะ ฤดูกาลเฮ็ดนาเนาะ เต็มเบิดเนาะครับเนาะ คลิปนี้ก็จบไว้ส่ำนี้เนาะ